ఇదొచ్చేసి జునాగఢ్ వర్క్ అండి మంచి మ్యాట్ ఫినిష్ తోటి చాలా మ్యాచ్ అయిపోతుంది లేదు మనకి టెంపుల్ జ్యువెలరీ లాగా కన్వర్ట్ చేసుకోవాలి అంటే అన్ని బిల్లల్ని మళ్ళీ టర్న్ చేసుకోవాలి వచ్చిన దగ్గర నుంచి నాకు ఇది తెగ నచ్చిందండి అన్కట్ డైమండ్స్ అండి ఇది चूसी सरप्राइज सो इवा वीडियो मन पन्ना ज्वेलर्स एक्सक्लूसिवी पैराडाइज ऑलरेडी बोल्ड वीडियो चूसर अं चाल मंदिर पर्चेस सो मे अंदर की तेजी षोरूम एक्ने बट स्टिल पैराडाइज होटल कदा मन अंदर की पैराडाइज बिर्यानी कदा एग्जैक्टली आपोजिट ग्रीन कलर बोर्ड उ मेन रोड मीदे उ चूडगाने कन्मा सो इवा वीडियो मन अर्थम वड्डानाल गुरिंचि तेलुसुकुंदामंडि वड्डानाल अनगाने असलु चाला पेद्द टापिक अन्नमाट अंटे मनकि लाइट वेट दग्गर नुंचि हेवी वेट वरकु डिफरेंट डिफरेंट डिजाइन्स लो डिफरेंट डिफरेंट मॉडल्स लो अंड रकरकाल स्टोन्स पोदिगि अंते काकुंडा इंका कोन्नि सर्प्राइज मॉडल्स कूडा उन्नायि अवन्नी कूडा चूपिस्तानु अन्नमाट सो बेसिकगा एंटंटे ई वीडियो मोत्तं एक्कड स्किप चेयकुंडा चूसारंटे मीकु वड्डानाल गुरिंचि फुल नालेज वच्चेस्तुंदंडि సో ఇప్పటివరకు మీలో ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడు సబ్స్క్రైబ్ చేసుకోండి అండ్ ఇంకా వీడియో స్టార్ట్ చేసేద్దాం పదండి సో గైస్ ఇవన్నీ కూడా ఒక్కొక్కటి ఒక్కొక్క మోడల్ ది నేను చూపిస్తానండి అండ్ వాటి గురించి ఎక్స్ప్లెయిన్ చేస్తాను అండ్ మనం యాజ్ యూజువల్ అన్ని కూడా వెయిట్స్ తో పాటుగా చూద్దామండి సో దట్ ఇస్ ద స్పెషాలిటీ ఆఫ్ జిందగీ అన్లిమిటెడ్ కదా మనం అన్ని కూడా చాలా డీప్ గా తెలుసుకుంటాము ఏది ఓన్లీ మోడల్ బాగుంది కదా అనేసి చూసేయమన్నమాట సో బేసిక్ గా ఇవి మెయిన్ మోడల్స్ అండి ఇంకా చాలా మోడల్స్ చూపిస్తాను सो फर्स्ट मनम इदी चूसुकुन्नट्लयिते इदी कुंदन वर्क तो चेसारंडी इप्पुडु इक्कड एवैते उन्नायो इवन्नी कूडा ओक्कोक्कटी ओक्कोक्क मोडल अन्नमाट प्रति दानिलो वर्क वेरु प्रति दानिलो कूडा स्टोन्स वेरु सो स्टार्टिंग विथ इदी कुंदन वर्क अंडी दींट्लो मनकी रूबीस उंटायी एमराल्स उंटायी कुंदन्स उंटायी सो इदी मोत्तम कूडा कुंदन वर्क अन्नमाट अंड किंद मनकी पेद्द पर्ल्स अंड सन्न पर्ल्स रेंडु रकालुवि वेलाडुतुन्नायि सो इवन्नी नेनु एंदुकु चेप्तुन्नानंटे ओक्कसारि मीरु आ टैग चूसारंटे मीकु इंका क्लियर गा अर्थमैतुंदन्नमाट सो इदी मॉडल अंड दीनि टैग चूद्दामंडि सो फस्ट मीकु अर्थमैपोतुंदन्नमाट इदि वच्चेसि मनकि ग्रॉस वेट 160 ग्राम्स अंडि सो एंटंटे मनकि ग्रॉस अंटे मनंदरिकी तेलुसु कदा दांट्लो उन्न स्टोन्स कानी वैक्स कानी अन्नी कलिपेसि टोटल वेट अन्नमाट सो दींट्लो ई किंददंता कूडा ब्रेकेज ఎంత నెట్ వెయిట్ వచ్చేసి గోల్డ్ వెయిట్ అండి సో గోల్డ్ కాకుండా మనకి ఏవేవేతే యూస్ చేశారో అవన్నీ కూడా సెపరేట్ సెపరేట్ గా ప్రైస్ వేస్తారు అవన్నీ కలిపి వెయిట్ చేయారన్నమాట సో ఈవెన్ వడ్డానాల్లో వాక్స్ యూస్ చేశారు ఎస్పెషల్లీ కుందన్ వర్క్ లో ఆ వాక్స్ ఎన్ని గ్రామ్స్ అనేది కూడా క్లియర్ గా మెన్షన్ చేశారు చూసారా సో వాక్స్ ఎన్ని గ్రామ్స్ అనేది కూడా మెన్షన్ చేశారన్నమాట సో ప్రైసింగ్ అనేది ఇలా చాలా ట్రాన్స్పరెంట్ గా ఉంటుందండి అండ్ వడ్డానాల విషయం తీసుకుంటే बेसिक मन की वेनक वेप बेल्ट वेलाटी उठाई लेदा डोरी वेला उ सो मेकने डिडी एलावते अने दाने बटी मन की बेल्ट यानी डोरी यानी वस्तम इपड़ी बेल्ट तो वेद कदा दी डोरी पेट कुदरदन सो इधे फस्ट वटाँ अंड सैकड़ मोडल चूदा इदे चला चला वेरइटी उदी सो दी टू इन वन अटारे ఇది ఎందుకు అంటారు అంటే ఇప్పుడు మీరు చూస్తున్నారు కదా ఇటువైపు అన్ని కూడా మీకు దేవుడి స్టాచ్యూస్ ఉన్నాయి ఇవన్నీ కూడా అండ్ వీటిని మనం టర్న్ కూడా చేయొచ్చు అన్నమాట ఇప్పుడు ఇది ఉంది కదా ఇలా టర్న్ కూడా చేయొచ్చు టర్న్ చేస్తే మనకి నార్మల్ బిల్ల తయారైంది अन्नी टर्न अवता है इधी टर्न अदी टर्न अला अन्नी टर्न अवता है सो मन की रेंडु रकाल वड्डानाल उन्नट्लुंटाई मन कस्टमाइज चेसुकुनेटप्पुडु मन की इक्कड़ पर्ल्स वद्दु मन की वेरे कलर एवैना बीड्स कावाली अंटे अवि कूडा पेट्टिंचुकोवच्चुंडि अला मन कस्टमाइज चेसुकोवच्चु अयिते दीनी प्रैस टैग चूद्दामु सो दीनी टोटल वेट वच्चेसि 153 ग्राम्स अंडि सो मीकु अनिपिंचोच्चु इदि 170 ग्राम्स इंत पेद्दगा उंदि 153 అండ్ చిన్నగా ఉంది ఇది యాక్చువల్ గా కిడ్స్ వడ్డానం అన్నమాట ఇంత చిన్నగా ఎందుకు వచ్చింది అనేసి మనకి ఇలా 2 ఇన్ 1 వచ్చింది కాబట్టి
ఈ బిళ్ళలు ఏవైతే ఉన్నాయో చాలా థిక్గా చేపించాలండి 2-in-1 లో అందుకనే మనకి ఎక్కువ వెయిట్ అనేది పడుతుందన్నమాట లేదంటే మళ్ళీ మనం ఓవర్గా హాలోగా చేయిస్తే ఫ్యూచర్ లో పాడే అవకాశం ఉంటుంది సో 2-in-1 కిట్స్ 1 వచ్చేసి మనకి 153 గ్రామ్స్ లో పడుతుందండి అండ్ ఇందులో సీజెట్స్ స్టోన్స్ అండ్ నెట్ వెయిట్ 132 ఇవన్నీ కూడా క్లియర్ గా మెన్షన్ చేసి ఉంచారు సో ఇది వచ్చేసి కిట్స్ వడ్డానమండి 2-in-1 ఇది వచ్చేసి జునాగఢ్ వర్క్ అండి మంచి మ్యాట్ ఫినిష్ తోటి చాలా బాగుంది డిజైన్ చూసినట్లయితే మీకు కొంచెం తక్కువ వెయిట్ లోనే బాగా వెడల్పుగా వచ్చింది ఇలా చైన్స్ లాగా రావడం వల్ల అండ్ దీనికి కూడా డోరీ వస్తుందండి అండ్ దీని టోటల్ వెయిట్ వచ్చేసి 161 గ్రామ్స్ అండి అందులో నెట్ వెయిట్ వచ్చేసి 151 గ్రామ్స్ సో దీంట్లో చాలా తక్కువ స్టోన్స్ వచ్చాయి ఎక్కువగా గోల్డ్ వచ్చింది అండ్ దిస్ ఇస్ వెరీ వెరీ బ్యూటిఫుల్ అండి డిఫరెంట్ అన్నమాట సో మనం ఎలాంటి షాప్ కి వెళ్ళాలి అంటే మనం అక్కడికి వెళ్ళాము అంటే మనకి చూస్ చేసుకోవడానికి బోల్డ్ అంత కలెక్షన్ ఉండాలన్నమాట ఇప్పుడు నేను చూపించబోయే వడ్డానాలన్నీ కూడా ఒక్కొక్కటి ఒక్కొక్క స్టోరీలో ఉంటాయి అండ్ ఇది లైట్ వెయిట్ వడ్డానం అండి మనలో చాలా మందికి మనం చేయించుకునే రేంజ్ లో అండ్ ఫుల్ ట్రెండ్ లో ఉంది ఇది కూడా చూద్దాము ఇప్పుడు ఇది బాగా ట్రెండ్ లో ఉందన్నమాట ఇలాంటి వడ్డానాలు ఇలా స్టార్టింగ్ లో 3 బిల్లలు ఇచ్చారండి సో దీని వల్ల ఏంటంటే మనకి ఫ్రంట్ లో బాగా థిక్ గా ఉన్నట్లు కనిపిస్తుంది అండ్ వెనక వైపు మనకి ఎక్కువగా వర్క్ ఏమీ ఉండదన్నమాట ఇది వచ్చేసి కొంచెం మినిమలిస్టిక్ టైప్ అండ్ వెనక మొత్తం కూడా ఇలా వచ్చింది దీనికి ఆల్రెడీ ఇంకా బెల్ట్ ఉంది సో రెడీ టు టేక్ అన్నమాట ఇది ఇంకా దీనికి మనం ఏమీ పెట్టించాల్సిన అవసరం లేదు సో దిస్ ఇస్ వెరీ నైస్ లైట్ వెయిట్ ఏవైనా సరే ఇప్పుడు బాగా ట్రెండ్ లో కూడా నడుస్తున్నాయండి ఎందుకంటే తక్కువలో తక్కువగా మంచిగా కనిపించేది కావాలి అని అందరూ అనుకుంటారు కదా అండ్ దీని ప్రైస్ ట్యాగ్ కూడా చూసేద్దాము వై టు లీవ్ దట్ ఇప్పుడు ఇది వచ్చేసి టోటల్ 131 గ్రామ్స్ అండి దాంట్లో సీజర్స్ వచ్చేసి ఈ వెయిట్ అండ్ స్టోన్స్ నెట్ వెయిట్ వచ్చేసి 130 గ్రామ్స్ లో వచ్చేస్తుంది అన్నమాట మనకి అండ్ 130 గ్రామ్స్ ఇస్ వెరీ గుడ్ ఎందుకంటే ఇప్పుడు మిగిలిన వాటికి ఇంతవరకు మనకి 130 గ్రామ్స్ ఉంది వెనకాల ఇంకా మనం బెల్ట్ అనేది చేయించాలి బట్ దీనికి ఆల్రెడీ రెడీగా ఉంది కాబట్టి 130 గ్రామ్స్ లో మనకి రెడీ టు టేక్ లాగా ఉంది దిస్ ఇస్ రియల్లీ నైస్ సో ఇదండి చూసి తీరాల్సిన వడ్డానం అన్నమాట దీంట్లో వచ్చేసి మధ్యలో శివ పార్వతీల పిల్ల వచ్చింది అండ్ ఇవన్నీ కూడా అష్టలక్ష్మి పిల్లలండి చాలా బాగున్నాయి చూడండి ఇటు ఫోర్ ఇచ్చారు అండ్ మధ్యలో శివ పార్వతులు అండ్ చాలా బాగుంది ఫినిష్ అయితే చాలా బాగుంది అంటే ఒక మంచి ట్రెడిషనల్ లుక్ అనేది దీంట్లో వస్తుంది ఇది కూడా 2-in-1 అండి మొత్తం అన్ని బిల్లలు కూడా టర్న్ అవుతాయి 2-in-1లో ఏంటంటే మనం 2 వడ్డానాలు వేసుకున్నట్లుగా ఉంటుంది అనమాట చేయించుకునేటప్పుడు కొద్దిగా మనం వెయిట్ ఎక్కువ పెడతాము బట్ ఆ వడ్డానాలు ఏంటంటే మనం 2 చేయించుకున్నట్లుగా ఉంటాయి అనమాట సో ఒకసారి టర్న్ చేసి చూద్దాం సో టర్న్ చేస్తే అండి స్టోన్స్ వస్తున్నాయి స్టోన్స్ వైపు ఉంటుందన్నమాట ఇది మొత్తం అన్ని బిళ్ళలు కూడా మనం స్టోన్స్ వైపు టర్న్ చేసి పెట్టుకోవచ్చు ఎలాగో మనకి ఇక్కడ అన్నీ కూడా రూబీస్ ఎమరాల్డ్స్ సీజర్స్ అన్నీ ఉన్నాయి కాబట్టి అలా మ్యాచ్ అయిపోతుంది లేదు మనకి టెంపుల్ జ్యువెలరీ లాగా కన్వర్ట్ చేసుకోవాలి అంటే అన్ని బిళ్ళల్ని మళ్ళీ టర్న్ చేసుకోవాలి అప్పుడు మనకి అష్టలక్ష్మి వడ్డానం అనేది తయారైపోతుంది అనమాట వెరీ నైస్ కాన్సెప్ట్ అండి ఈ 2-in-1 కాన్సెప్ట్ అయితే చాలా బాగుంది రెండు వేసుకున్నట్లుగా ఉంటుంది ఇది వచ్చేసి 216 గ్రామ్స్ అండి టోటల్ వెయిట్ వచ్చేసి నెట్ వెయిట్ వచ్చేసి 198 అంటే అరౌండ్ మనకి 200 గ్రామ్స్లో ఇది వచ్చేస్తుంది అండ్ స్టోన్ వెయిట్ ఈ మోతీ వెయిట్ ఇవన్నీ కూడా మనకి డిఫరెంట్గా పెడతారండి అవి గోల్డ్ వెయిట్లో కలపరు ఈవెన్ వ్యాక్స్ వెయిట్ కూడా గోల్డ్ వెయిట్లో కలపరు అనమాట సో ఎప్పుడైనా కానీ వడ్డానాలు తీసుకునేటప్పుడు బయట ఎవరైనా కానీ మీకు డిస్కౌంట్ ఇస్తున్నారు అలా అంటే ఒక్కసారి చెక్ చేసుకోండి వ్యాక్స్ వెయిట్ అనేది సెపరేట్గా తీస్తున్నారా లేదంటే అది కనిపిస్తుందా మీకు లేదంటే దాన్ని ఒక హిడెన్ ఛార్జెస్ కింద వేస్తున్నారా అనేది కూడా మనం చూసుకోవాల్సి ఉంటుంది సో ఇది కూడా ఒక మంచి పాయింట్ అనమాట అండ్ ఇంకొకటి వచ్చేసి అసలు వచ్చిన దగ్గర నుంచి నాకు ఇది తెగ నచ్చిందండి అన్కట్ డైమండ్స్ అండి ఇది ఇదంతా కూడా అన్కట్ డైమండ్స్తో చేశారు అండ్ ఇవన్నీ మోతీ వేలాడుతున్నాయి చాలా షైన్ అవుతున్నాయి అసలు అండ్ దీన్నే పోల్కీ అని కూడా అంటారండి ఇది వచ్చేసి ఎక్కువగా నార్త్ ఇండియాలో యూజ్ చేస్తూ ఉంటారు మనం కూడా ట్రెండ్ని చేంజ్ చేసేయాలి మన సౌత్ ఇండియాలో అనుకుంటే ఇలాంటివి తీసుకోవచ్చు చాలా బాగుంది అన్కట్ డైమండ్స్ అండ్ ఒకవేళ చాలామంది వేరే కంట్రీస్ నుంచి వచ్చేటప్పుడు అన్కట్ డైమండ్స్ తెచ్చుకుంటూ ఉంటారు ఎందుకంటే అక్కడ కొద్దిగా తక్కువ ఉంటాయి అనేసి అలా మీరు తెచ్చుకున్నారనుకోండి ఇక్కడికి వచ్చేసి మీరు ఇచ్చి కస్టమైజ్ కూడా చేయించుకోవచ్చు అలా కూడా చేయించుకోవచ్చు అనమాట అండ్ మొత్తం మీకు ఇప్పుడు ఇక్కడ పర్ల్స్ వద్దు అనుకుంటే వేరేవి కూడా పెట్టించుకోవచ్చు సో దిస్ ఈజ్ ఆల్సో వెరీ నైస్ అండ్ దీని ప్రైస్ ట్యాగ్ కూడా చూసేద్దాం
सो दीन टोटल वेट वो 133 अंडी नैट वेट वो 119 ग्राम्स सो मिगल एवते अनक डायमंड्स मोती गानी इवन्नी वीट प्राइसिंग डिफरेंट गा उंटुंदी वेनकाल डोरी अनेदी मन साइज बट्टी मनम तैयार चेसुकोवाल्सि उंटुंदी इप्पुडु इदि चूसारु कदंडी इदि कूडा चाला बागुंदी दीन्नि पच्ची वर्क अंटारंटंडी असलु एन्नि विषयालु तेलुसुकुन्ना तेलुसा नेनु इवाल पड्डानु अंटे जस्ट नॉट ए वेस्ट बेल्ट समथिंग डिफरेंट अन्नमाट दानि वेनकाल कूडा ओक स्टोरी लागा उंदी सो इदि चूसारा ई सीजर्स अयिते चाला बागा मेरुस्तुन्नायि दीन्नि पच्ची वर्क अंटारंडी దీంట్లో మొత్తం కూడా ఎమరాల్డ్స్ వచ్చేసాయి అండ్ కింద కూడా వీటికి ఎమరాల్డ్స్ వేలాడుతూ ఉండడం వల్ల సంథింగ్ డిఫరెంట్ గా ఉందన్నమాట చాలా బాగుంది ఈ మధ్య కాలంలో బ్రైడల్ జ్యువెలరీలో ఎమరాల్డ్స్ బాగా ఇంక్లూడ్ చేస్తున్నారండి బాగా ఫ్యాషనబుల్ గా ఉన్నాయి అండ్ గణేష లక్ష్మి అండ్ సరస్వతి పిల్లలు ఉన్నాయండి అయితే ఇవి టర్న్ అవ్వవు ఇవి స్టాండర్డ్ అన్నమాట అండ్ ఇంకా కిడ్స్ వడ్డానంలోనే 2 ఇన్ 1 ఒకటి చూపిస్తానండి ఇది చూసారా ఈ వేలాడేవి చాలా పెద్ద పెద్దగా ఉండడం వల్ల చాలా రిచ్ గా కనిపిస్తుంది ఇది కిడ్స్ వన్ అన్నమాట అండ్ ఇది 2 ఇన్ 1 సో 2 ఇన్ 1 ని నేను ఇప్పుడు మొత్తం టర్న్ చేసి చూపిస్తానండి సో ఇప్పుడు చూసారా మొత్తం స్టోన్స్ వైపు తిప్పేశాను సో దిస్ ఇస్ కంప్లీట్లీ డిఫరెంట్ అండి రెండు వడ్డానాలు పెట్టుకున్నట్లుగా ఉంటుందన్నమాట అలా మెయింటైన్ చేయొచ్చు మనం ఇప్పటివరకు చూసిన మోడల్స్ ఎలా ఉన్నాయండి చాలా బాగున్నాయి కదా సో లాస్ట్ వరకు ఎందుకు వెయిట్ చేయడం ఇప్పుడే ఒక లైక్ ఇచ్చేసేయండి ఫర్దర్ మోడల్స్ చూసే ముందు మీకు ఒక పాయింట్ చెప్తానండి ఇక్కడ మీకు నేను ఇప్పుడు చూపించిన వడ్డానాలు అన్నీ కూడా లైట్ వెయిట్ ది అయితే కంప్లీట్ గా ఉంది బట్ మిగిలిన అన్నీ కూడా పార్షియల్ గా ఉన్నాయి కదా అంటే ఓన్లీ ఫ్రంట్ పార్ట్ రెడీ అయి ఉన్నాయి సో ఎందుకంటే మీరు ఇక్కడ తీసుకోవడానికి వచ్చినప్పుడు మీకు బ్యాక్ బెల్ట్ అంటే మధ్యలోంచి బ్యాక్ వచ్చే బెల్ట్ ఉంటుంది కదా అది ఎన్ని గ్రామ్స్ లో కావాలి అనేది మీరు డిసైడ్ చేసుకొని వాళ్ళకి చెప్తే దాని బట్టి చేసిస్తారన్నమాట నార్మల్ గా వడ్డానాలు అనేవి కొంచెం బడ్జెట్ తో కూడుకున్న పని అన్నమాట ఎక్కువ గోల్డ్ అనేది మనం అందులో స్పెండ్ చేస్తాం కాబట్టి సో ఇక్కడ ఒక బడ్జెట్ ఫ్రెండ్లీ టిప్ ఉందండి అదేంటంటే ఒకవేళ మీరు వెనకాల వచ్చే బెల్ట్ మొత్తం కూడా గోల్డ్ లో చేయించకూడదు అనుకుంటే అంత బడ్జెట్ లేదు అనుకుంటే మీకు సిల్వర్ లో కూడా చేసిస్తారన్నమాట సో మధ్యలోంచి వెనక్కొచ్చే బెల్ట్ మొత్తం కూడా సిల్వర్ లో చేసి గోల్డ్ కోట్ వేసిస్తారు సో దాని వల్ల ఏంటంటే మనకి చాలా గోల్డ్ మిగులుతుంది అండ్ చూడడానికి కూడా సేమ్ టు సేమ్ గోల్డ్ లానే ఉంటుంది అంటే ఫ్రంట్ అండ్ బ్యాక్ అనేది మ్యాచ్ అవుతుందన్నమాట సో ఇది ఒకటి నాకు బాగా నచ్చిందండి బడ్జెట్ ఫ్రెండ్లీగా అనిపిస్తుంది అండ్ మన వ్యూవర్స్ అందరికీ చెప్పాలి అనిపిస్తుంది సో మీరు ఇక్కడికి వచ్చి తీసుకుంటున్నట్లయితే తప్పకుండా దీని గురించి ఒకసారి ఆలోచించండి అండ్ ఏది ఆర్డర్ ఇచ్చినా గానీ 2 వీక్స్ అయితే టైం పడుతుందండి డైమండ్స్ అయితే ఇంకా ఎక్కువ టైం పడతాయి బట్ నార్మల్ గా మనం ఇప్పుడు నేను చూపించినవన్నీ అయితే ఆన్ యావరేజ్ 2 వీక్స్ టైం పడుతుందన్నమాట సో వీట్లో ఏమైనా మీకు నచ్చుతున్నాయి అనుకోండి ఇమిడియట్ గా స్క్రీన్ షాట్ తీసుకొని స్క్రీన్ మీద కనిపిస్తున్న నంబర్స్ కి వాట్సాప్ చేసేయండి అండ్ ఇమిడియట్ గా వాళ్ళు రెస్పాండ్ అవుతారు లేదా మీరు అడ్రస్ అనేది డిస్క్రిప్షన్ బాక్స్ లో ఉంటుంది కాబట్టి డైరెక్ట్ గా ఇక్కడికి వచ్చి పర్చేస్ చేసుకోవచ్చు సో మిగిలిన మోడల్స్ చూసేద్దాం పదండి సో గైస్ చెప్పాను కదా బోల్డ్ అన్ని మోడల్స్ చూపిస్తాను అనేసి చాలా ఉన్నాయి 1x1 చూసేద్దాము ఇది వచ్చేసి మంచి సాలిడ్ వన్ అండి చాలా వెడల్పుగా ఉంది చాలా డిజైన్ ఉందన్నమాట దీంట్లో సో చాలా మంది అనుకుంటూ ఉంటారు కదా పెద్దది చేయించుకోవాలి అనేసి సో వాళ్ళకి కూడా ఆప్షన్స్ ఉన్నాయి మనకి లైట్ వెయిట్ అంటే లైట్ వెయిట్ ది అండ్ 2 ఇన్ 1 అంటే 2 ఇన్ 1 వి లేదా మనకి సాలిడ్ గా మంచిది కావాలి అనుకుంటే అందులో కూడా బోల్డ్ అన్న ఆప్షన్స్ ఉన్నాయి చూస్తున్నారు కదా ఇది చూసారా రాధాకృష్ణ ఎంత బాగుందో అసలు ఈ ఇమేజ్ అనేది చాలా బాగుంది చాలా డిటైలింగ్ ఉందన్నమాట ఇమేజ్ లో చాలా మంచి అసలు ఫ్లూట్ కూడా చూడండి ఎంత క్లియర్ గా ఎంత చక్కగా కనిపిస్తుంది మొత్తం కూడా సీజర్స్ అండి బలే మెరుస్తున్నాయి చాలా బాగుంది ఇక్కడ ఈ పీకాక్స్ కూడా చాలా బాగా ఎలివేట్ అయ్యాయి అండ్ ఇది కూడా చూడండి మొత్తం కూడా సీజర్స్ అన్నమాట ఎక్కువగా సీజర్స్ వాడారండి దీంట్లో ఈ మధ్యలో వచ్చేసి లక్ష్మీదేవి ఇమేజ్ ఉంది ఇది కూడా చూసారా అసలు ఎలిఫెంట్స్ డిజైన్ కానీ మొత్తం వాటిలో ఉన్న డీటెయిల్స్ కానీ ఆ ఎమరాల్డ్స్ కానీ చాలా మంచి డీటెయిల్స్ ఉన్నాయి గుడ్ థింగ్ ఏంటంటే అసలు డీటెయిలింగ్ ఎంత బాగుందంటే మీరు మొత్తం చూడొచ్చు అసలు ఈ లోటస్లో ఉన్న టెక్స్చర్ కూడా చూడొచ్చు అన్నమాట అంత బాగా అనిపిస్తుంది ఇక్కడ ఈ ఎలిఫెంట్ మీద ఇలా ఉంది కదా అది కూడా చూడండి ఎంత చక్కగా కనిపిస్తుంది చాలా బాగున్నాయి పీకాక్స్ కానీ ఎలిఫెంట్స్ కానీ డీటెయిలింగ్ ఈజ్ వెరీ నైస్ ఇది చూడండి ఇది కూడా అంతే మనకి నార్మల్గా కేరళ వైపు చాలా ఎక్కువ గోల్డ్ పెడుతూ ఉంటారు కదా ఎక్కువ సాలిడ్వి పెట్టుకుంటూ ఉంటారు సో అలాంటివి కూడా ఉన్నాయండి ఆ కైండ్ ఆఫ్ స్టైలింగ్కి సూట్ అయ్యేలాంటివి కూడా ఉన్నాయి
ఇక్కడ చూసారు కదా మీకు చిన్న చిన్న బీడ్స్ వేలాడుతున్నాయి పెద్దవి కూడా వేలాడుతున్నాయి మీకు ప్రైసింగ్ లో వచ్చేసి దేని ప్రైస్ నానకే ఉంటుందండి కలిపేసి ఉండవు చిన్న బీడ్స్ ఎన్ని ఉన్నాయో వాటి ప్రైసింగ్ వాటికే వేస్తారు పెద్దవి ఉన్నాయో వాటి ప్రైసింగ్ వాటికే వేస్తారు ఇది కూడా చాలా డిఫరెంట్ గా ఉంది ఇవన్నీ కూడా టెంపుల్ కైండ్ ఆఫ్ జ్యువెలరీ అన్నమాట అండ్ ఈ రూబీస్ కలర్ కూడా చాలా బాగుంది మనకి పాతకాలం నగలు కనిపిస్తూ ఉంటాయి కదా అలా ఉన్నాయి అన్నమాట ఇవి చూసారా ఎంత బాగున్నాయో సో నేను మీకు అన్ని మోడల్స్ చూపించాలి అనేసి నేను అన్ని మోడల్స్ తీయించానండి బయటికి మీరు ఒకవేళ గూగుల్ లో ఏదైనా మోడల్ చూసుకొని వచ్చినా గానీ చేసిస్తారు ఇప్పుడు ఇందులో వచ్చేసి ఏ ఇమేజ్ లేదండి చాలా మందికి ఇప్పుడు దేవుడి ఇమేజెస్ ఏమీ వద్దు మాకు సింపుల్ గా కావాలి అనుకుంటే అన్నీ మనకి స్టోన్స్ లోనే కావాలి అనుకుంటే అలా ఉందన్నమాట ఇది ఆ మోడల్ అన్నీ కూడా మనకి రూబీస్ ఎమరాల్డ్స్ అండ్ సీజర్స్ ఉన్నాయి అక్కడక్కడ ఇలా పీకాక్ డిజైన్ వచ్చింది చాలా వెరైటీస్ ఉన్నాయండి ఇది వచ్చేసి అష్టలక్ష్మిదండి అయితే ఇందాక మనం 2-in-1 చూసాం కదా ఇది వచ్చేసి సాలిడ్ వర్క్ 2-in-1 కాదు సో మనకి మన చాయిస్ లో మనకి ఏది కావాలంటే అది ఉంది దట్ ఈస్ ద బెస్ట్ థింగ్ అన్నమాట అసలు మనకి మన బడ్జెట్ ఇంత మన బడ్జెట్ తక్కువ లేదా ఎక్కువ లేదా మనకి కృష్ణ ఇమేజ్ ఉన్నది కావాలి లేదా లక్ష్మీదేవి ఇమేజ్ ఉన్నది కావాలి ఎలా అంటే అలా అన్ని ఉన్నాయన్నమాట అండ్ కిడ్స్వి కూడా ఉన్నాయండి కిడ్స్వి ఉన్నాయి పెద్దవాళ్ళవి కూడా ఉన్నాయి అండ్ మనము ఆర్డర్ ఇస్తే 2 వీక్స్లో తయారు చేసి ఇస్తారు ఒకవేళ అర్జెంట్ ఉన్నా సరే ఒకసారి మనం మాట్లాడి అంతకంటే ముందు ఇచ్చేలాగా ఒకసారి మాట్లాడుకోవచ్చు ఏ సైజ్ అయినా చేయించుకోవచ్చు అనమాట అండ్ ఇక్కడ వచ్చేసి అన్నీ కూడా ఫ్రంట్ పోర్షన్సే ఉన్నాయి ఇందాక నేను చెప్పాను కదా బెల్ట్స్ అనేవి మనము తర్వాత ఇక్కడికి వచ్చిన తర్వాత మన సైజ్ బట్టి మన బడ్జెట్ బట్టి ఆర్డర్ ఇచ్చి చేయించుకోవాల్సి ఉంటుంది గైస్ మన ఫస్ట్ వీడియోలో నేను ఇలాంటి ఆర్టికల్స్ చాలా చూపించానండి అవి అందరికీ కూడా బాగా నచ్చాయన్నమాట సో వాటిల్లోనే మిగిలిన ఆర్టికల్స్ నేను చూపిస్తున్నాను సో నెక్స్ట్ వీడియోలో నేను అన్నీ కూడా డీటెయిల్గా చూపిస్తానండి మనలో చాలామందికి కుంకుమ భరిన ఒక్కటైనా కానీ గోల్డ్ పెట్టుకోవాలి ఇంట్లో అనేసి ఉంటుంది కదా సో దాంట్లో చూసారా ఎన్ని వేరియేషన్స్ ఉన్నాయో ఎన్ని రకాల వెయిట్ డిఫరెన్స్లో ఉన్నాయో సో మన బడ్జెట్కి ఏది సూట్ అయితే మనం అది తీసుకోవచ్చు అనమాట లాస్ట్ టైం వీడియోలో నేను ఒక చిన్న కృష్ణ ఇమేజ్ చూపించానండి అదైతే అసలు 2-3 గ్రామ్స్లోనే ఉండే అది అందరికీ బాగా నచ్చింది సో ఇక్కడ స్పెషాలిటీ ఏంటంటే ఇలాంటివి అనమాట మనకి ఈ మధ్య కాలంలో ఇల్లు కట్టుకున్న తర్వాత ఏంటంటే ఎక్కువగా మనము వెండివి కొంటూ ఉంటాము బట్ గోల్డ్ది ఒక్క ఐటమ్ అయినా ఉండాలి అనేసి ఉంటుంది కదా మనకి సో తక్కువ వెయిట్లోనే మనం మంచి గోల్డ్ ఐటమ్స్ ఇలాంటివి చేయించుకోవచ్చు అనమాట సో ఎస్పెషల్లీ ఇవైతే నాకు బాగా నచ్చాయి అన్నిటికంటే చిన్న దాని ప్రైస్ చూద్దాము నెట్ వెయిట్ వచ్చేసి 10 గ్రామ్స్ ఉందండి సో మనకి ఒక తులంలోనే మనకి ఇది వచ్చేస్తుంది అనమాట సో మన బడ్జెట్కి ఏది సూట్ అయితే అది తీసుకోవచ్చు అండ్ నెక్స్ట్ వీడియోలో నేను తప్పకుండా వీటిలో డీటెయిల్గా ఇంకా ఏమేమి ఉన్నాయి అండ్ వాటి వెయిట్స్ ఎంత అనేది చూపిస్తాను సార్ కదా బ్యూటిఫుల్ డిజైన్స్ని సో ఫ్యూచర్లో వచ్చే వీడియోస్ మిస్ అవ్వకుండా ఉండాలంటే మరి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాలి మనకి స్ట్రీట్ షాపింగ్ దగ్గర నుంచి గోల్డ్ షాపింగ్ దాకా లైఫ్లో ఉన్న ప్రతి యాంగిల్ గురించి డీటెయిల్గా తెలుసుకోవాలి అంటే తప్పకుండా ఇప్పుడే సబ్స్క్రైబ్ చేసేసుకోండి అండ్ మన ఛానల్ వచ్చేసి ఒక మినీ గూగుల్ లాగా అనమాట మీకు ఏ టాపిక్ గురించి వీడియో కావాలన్నా సరే ఇక్కడ దొరికేస్తుంది ఏ షాపింగ్ అయినా కానీ యా మెన్ అందరూ అనుకుంటూ ఉంటారు మాకేమీ చెప్పట్లేదు అని యా గోల్డ్ షాపింగ్ మీకోసమే కదా మీ ఇంట్లో వాళ్ళు గోల్డ్ కొనిచ్చారు అంటే మీ లైఫ్ ఎంత హ్యాపీగా ఉంటుంది చెప్పండి సో ఈ వీడియో మీకోసం కూడా అనమాట ఫర్దర్గా నేను అన్ని టాపిక్స్ మీద వీడియోస్ చేస్తూ ఉంటాను ఎక్కడ కూడా ఏ టాపిక్ కూడా మిస్ అవ్వరు మీకు ఏమైనా స్పెషల్ టాపిక్ ఉండి దాని మీద మీకు వీడియో కావాలి అనుకుంటే కామెంట్ సెక్షన్లో పెట్టేసేయండి సో ఓకేనా అండి మరి టేక్ కేర్ మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం బాయ్.